দর্শক, আঁরা আজিয়া আইস্যি দে এক্কান ভিন্ন বিষয় লইয়েরে, ভিন্ন বিষয় অইলদে, অনেকের আত্মীয় স্বজন যদি মারা যায়, তইলে উগ্গা মেজবান দি। এহন অনেকে কিন্তু আবার হজ্জ গরি মেজবান দি। হজ্জ গরি মেজবান দঅন ইবা হন হাদিসত আছে? ইয়ান লই আঁরা আজিয়া যাইয়ুম বিভিন্ন জনর হাছে। প্রচলন অই গিয়ে, উগ্গা প্রথা প্রচলিত অই গিয়ে, ইতারা কি গরে, ওই ধার হজ্জ গরি, ঋণ গরিয়েরে কি, ওই আত্মীয়তার বন্ধন বজায় রাইবাল্লা বুলিয়েরে, ও ফুন্দর নাই তারা মিডাই দিবাত্তা না, ওই টাকা গরি আঁই আত্তুন গরা ফরিবো, এতাল্লা বুলি কি গরে, ইতো ঋণ লই, ধার হজ্জ গরি, জাগা জমি বন্ধক দি, বেচিয়েরে, ইতো মেজবান দে। ইবা যে আঁরার হার্টর সমস্যা গরে, নানান ধরনর মানে অসুস্থতার প্রবণতা বাড়াই দে, ইয়ান সেন্সর মাঝে কি ন গরে, হাজ ন গরে। তো এতে মাইনষে, চিটাগংর মানুষ একটু ডর গরি গইত্তে চায়, গরনর পরে এতে এহন দে, মানে হজ্জ গরি অইলেও বেশি গরি তখন দি দে আর কি। হানা তো ন ফাই, কিন্তু মনর ইচ্ছা আছিল কিছু না কিছু হাইয়ুম। হাদি ধরিয়েরে কিছু ডাইল এবং সামান্য ভাত হাইলাম এবং হাইয়েরে ইয়েনেই মনত খুশি লাগিল। অনেকে হজ্জ গরি মেজবান দে। না, তাইলে মেজবানি ইবা কিচ্ছু অইতো ন। আনোয়ারুল হক আজহারি সাব তো খুব সুন্দর গরি হইয়ে। তে আসলে বিজ্ঞ প্রাজ্ঞ মানুষ। চট্টগ্রাম ভাষায় আসলে আঁই চিটাইঙ্গা ফোয়া হিসাবে আঁই বুঝি দে কি, আঁরার কোনো আত্মীয় স্বজন মারা গেলে মনে গরন একেবারে বাধ্যতামূলক গরনই ফরিবো, কিছু নাই অস্ত্র। ও দিন ভিখারি, hand to mouth. কিন্তু তেও মনে গরে যে কি আঁর বাপ যেহেতু মারা গিয়ে এক্কান ইয়া গরা ফরিবো, জিয়াফত গরন ফরিবো। এই জিয়াফতর লাই যাইয়েরে অনেক সময় দেখা যায় ইবা ফ্যাশনে পরিণত অইয়ে, অপরদিকে ইবা এহন এন এক্কান বলতে গেলে এন এক্কান বেদাত মনে হয়। আঁত্তে টিঁয়া ফইসা নাই, কিচ্ছু নাই। আঁর হাম অইবো যে আল্লাহ এবং আল্লাহর রসুলের হাছে দোয়া গরন, যাতে আঁর বাফর আত্মার মাগফিরাতর লাই বুলি আল্লাহ যেন জান্নাত নসিব গরে, এইভাবে দোয়া গইজ্জুম। মানুষ মারা গেইয়ে, হরে চল এক্কানা বাইত বই, আঁরা উডানত বই। আত্মীয় স্বজন লই আঁর মৌ, নানা, হালা, বেগ্গুন, চাচা, বেজা আছে, আঁরা বেগ্গুন লই বই, আঁরা এহন কেন গইবার লই, কেন গইত্তারি, মেজবান কেন দিয়ুম আঁরা। এই চিন্তা অয়। কিন্তু বড় টেনশন লই ফরি দেখি। কিন্তু আসলে ইতে, ইবা উপযুক্ত উগ্গা যে ব্যক্তি মারা গেইয়ে, উগ্গা যে দুয়ো মাইয়া আছে, উপযুক্ত এই মাইয়ার অক্কলর, এবং ইতে যে দুয়ো ফুয়া আছে, উপযুক্ত লেহাফরা গরের, ইনর হনকিয়ে চিন্তা ন গরে। কিন্তু মেজবানান কেনে দিবো, আঁই 2000 টিয়া দি, মেজবান 5000 টিয়া দও, তুঁই চইল বস্তা দও, আর দনর মনর তেল মশলা দিবো, ইন লইয়েরে মেজবান হাইয়েরে তারপরে বেগ্গুন যাইগই। মেজবান গইত্তো গেলে এডে মনে গরন মিসম্যানেজমেন্ট অই যায়গই। হ্যাঁ। মিসম্যানেজমেন্ট অই যায়গই যে দঅত দিয়েরে দঅত অইতো আইয়ি। বিয়ার মধ্যে মানুষ ন যায়, কিন্তু মেজবানর মধ্যে দঅত দঅন ন ফারে, মানুষ এনে যায়গই। তো যাইতো গেলে মিসম্যানেজমেন্ট অইলে বউত সময় তারা তো ন হাই না ইন ফরগি। আবার বউত সময় বাঁচি গেলে আঁরা গোস্ত লই আইস্যি ঘরর মধ্যে। হ্যাঁ, বাঁচি গেলে লই আইস্যি আঁরা। লোকাচারের কারণে ট্রেডিশন অই গিয়ে, ট্রেডিশন অই যাওয়ার পরে দিয়ে অনেকে মনে গরে যে কেন আঁরা মেজবান ন দিলে যে আঁর মা বাপ কেন জান্নাতত যাইতো ন ফারলার, ইয়ান ভুল ধারণা। সুতরাং হানা খাওয়ান যেন সওয়াব কি আঁই মেজবান অবৈধ হইত ফাইত্তু ন, যে এই আবার ফাতিহা অবৈধ হইত ফাইত্তু ন, মাইনষরে খাবানান অবৈধ হইত ফাইত্তু ন। আসলে আঁরার দেশর মধ্যে উগ্গা ভুল প্রথা আছে, হজ্জ গরিরে যৌতুক দঅন, হজ্জ গরিরে মেজবান গরন, হজ্জ গরিরে বিয়ে দঅন। ইনর লই ইসলামর লই ন্যূনতম হনো সম্পর্ক নাই। ইন অইলদে কি, অর্থাৎ অমুকে গরের কি আঁই ন গইল্লে আঁরে হারাফ ফাইবো, ইতাল্লা আঁইও ন ফারিদ্দে অইন্নিকাত্তুন চুরি গরি অথবা ধার গরি গরির। ইন অইলদে একবারে ভুল কনসেপ্ট অথবা ভুল উগ্গা ধারণা। এই ধারণাত্তুন আঁরাত্তে বড় সমাজত যারা আঁরা বসবাস গরি আঁরাত্তুন মানুষরে নিরুৎসাহিত গরন দরহার। কেয়াই মেজবানর দোহাই দিয়ে, যৌতুকর দোহাই দিয়ে, বিয়ার দোহাই দিয়ে যদি হজ্জ যাইবাল্লা, এই দান লইবাল্লা, ইতারারে বরং বুঝানো দরহার যে এই পন্থায় তুঁই সওয়াব ন হামাইয়ো, অইন্য পন্থায় সওয়াব হামো। উচিত আঁরাত্তুন নিরুৎসাহিত গরন। কিল্লাই আঁরার সমাজর সব কিছু সৌন্দর্য রক্ষা গরিবার দায়িত্ব প্রতিটি সদস্য অলর। আঁরা আজি মসজিদত দেই, মসজিদত যাইয়েরে, ওদে আঁর মাইয়াফোয়ার বিয়াল্লা বুলি চাঁদা দিও, আঁর বাফর 4 দিন্যাল্লা 40-এল্লা আঁরে কিছু চাঁদা দিও। 4 দিন্যাল্লা 40 দিন্যাল্লা তো চাঁদা গরিয়েরে সওয়াব ফোঁছান ন ফরের। নিজে আঁই কিছু সুরা কেরাত ফইল্লাম, আঁর মা বাফল্লা দোয়া গইল্লাম, ইয়ানই তো যথেষ্ট। ওই বড় লোকে গরের কে গরিব অলে নিজর বাধ্য মনে গরিয়েরে হজ্জ গরি গরের, ইবা ইসলামর মধ্যে সমর্থন নাই, ইসলাম ইবারে সমর্থন ন গরে। এই যে দেখো, কেওয়াইয়ের মুরগি মার্কা ঢেউটিন দিয়া বানানো আমার ঘর। কেওয়াইয়ের মুরগি মার্কা ঢেউটিন, লাগাইলেই হিট।